จังหวัดหนึ่งอยู่กึ่งกลางภาคอีสาน มหาคือตำนานความยิ่งใหญ่ สาระคือแก่นสารบอกเป็นนัย หากเป็นที่อยู่อาศัยของคนดี พุทธมณฑลอีสานโบราณร่ำ ถิ่นอารยธรรมงามศักดิ์ศรี ผ้าไหมล้ำเลิศค่าราคาดี มหาสารคามนครนี้คือสมญา ดังคำขวัญที่ว่า พุทธมณฑลอีสาน ถิ่นฐานอารยธรรม ผ้าไหมล้ำเลิศค่า ตักกศิลานคร นี่คือคำขวัญของจังหวัดมหาสารคามครับ สำหรับช่วงนี้ ทางทีมงานสมบูรณ์ปากไป น้องส้มพฤกษาดาวกระจาย พร้อมที่จะมอบความสุขความสำราญให้กับพี่น้องเรา ด้านหน้าเวทีได้ ณ โอกาสนี้ เชิญครับ เสียงปรบมือดังๆ อีกสักครั้งครับ ให้กับทีมงานแดนเซอร์หนุ่มหล่อสาวสวย ถิ่นนครแดนครับ กับนางน้อง เฮาปิดทองกันตอนบ่าย นั่งปิดทอง รอยพระบาทของอ้าย เขาคิชฌกูฏ นั่งคู่กันแน่ พิสูจน์ใจเด้อมื้อนั้น เฮายกพระอยู่บนเขา ยกท่วมหัวสองคนเฮา โอ้ย ต้องฮักกันแน่เด้อจริงแท้ ลงจากเขาบ่เคยแม้ บ่เคยเหลียว มีใจเดียวคือแก้มอ่อน ละคงบ่โดน ที่สิขอน้องสอน อ่อน ให้รอท่า พี่เนกคำหวังนอนนำ นอนนำ โอ้ย โอ้ย เด้อแปนอ้าย สวัสดีครับ สวัสดีพี่น้องชาวโสมนางนะครับผม อยู่บนเขาเฮาสัญญา ร่วมปรารถนาเขาคิชฌกูฏที่สูงชัน เที่ยวคิชฌกูฏขึ้นไปพิสูจน์ใจกัน ขึ้นเขาสูงชันน้องกอดคออ้ายบนดอย เหงื่อห้ามซึมย้อยน้องยังเช็ดให้สุดตา บอกขนมอยู่บนดอย ยกพระองค์น้อยเสียงสับสีคู่กับนาง ที่ต้องก้มกราบที่รอยพระบาทกับเอวบาง อ้ายหอมแก้มนางอยู่ที่บนดอยพิสูจน์ใจ อ้ายบ่ฮักใครฮักน้องคนเดียวฮักแน่นอน ไทยย้อนย้อน ไทยย้อนย้อน ก่อนขึ้นเขายังซื้อ ยังซื้อปลายื้อจะได้บ่ เพราะว่านั่งกินแต่ฮ่มไม้ ฮ่มไม้ บ้านมาเที่ยวได้นั่งมองของยาม อยู่ของกอง อยู่ของกอง กินปลาเมืองละสวนน้อง สวนน้อง ซื้อเพชรทองไปหลายคู่ ไปปิดทองกับยอดสู้ ยอดสู้ที่รอยพระบาทรวมกัน เฮาปิดทอง เฮาปิดทอง รอยพระบาทเมื่อนั้น เมื่อนั้นอยู่บนภูและสัญญา ปรารถนาสิห่วงน้อง ห่วงน้องจนข้างบำวางกัน จากวันนั้นอ้ายบ่เคยลืมแม่ดอกเตย พูดเปิดเผยว่าลืมสัญญาอยู่บนเขา ย่านแต่น้องเยาสิลืมสัญญาคนจริงใจ ลงจากเขาคิชฌกูฏ ไม่ลืมคำพูดจะไปขอแต่งนางไว้ไว้ สองเฮาพิสูจน์ที่คิชฌกูฏแล้วไง บ่โทรหาซ้ำไว้ก็ย้อนมือถือไม่สบาย บ่ได้ส่งไลน์ก็ย้อนมือถือบ่มีแฮง กราบสวัสดีครับ เมื่อสิ้นเดือนของพวกข้าสมบูรณ์ปากไปครับ ขอกราบลงแทบตักมิตรรักแฟนเพลง มิตรหมอแคนแฟนหมอลำพี่น้องเฮาทุกๆท่านนะครับ พี่น้องเฮาชาวนะครับ โศกนาคนะครับ พี่น้องเฮาทุกๆท่านที่มาเป็นแรงเชียร์แรงใจด้านหน้าเวทีนะครับ กราบขอบพระคุณอย่างสูงยิ่งกันแล้วกันนะครับ ขอบคุณทุกแรงเชียร์ทุกแรงใจนะครับ บ่ว่าสิเป็นเอื้อยอ้ายสายยิ่งนะครับผม และก็คุณพ่อคุณแม่ทุกๆท่านนะครับผม มื้อนี้มาร่วมกองบุญกองทานกองกาลกุศลกับทีมงานคณะเจ้าภาพของเฮา รวมไปถึงนะครับ มาเป็นกำลังอกกำลังใจให้กับทางทีมงานสมบูรณ์ปากไปในค่ำคืนนี้นะครับ ครับพี่น้องครับ ช่วงต่อไปครับ เพื่อบ่เป็นการเสียเวลาครับ ขอนำพาพี่น้องเฮาพ้อๆกับนางเอกสาวบนนำทีมงานกันแล้วกันนะครับ เสียงปรบ มือดังๆ ครับ ต้อนรับกับน้องส้มพฤกษา ดาวกระจายครับ 2 ปีผ่านแล้วแฟน ยังหาวันแต่งงานบ่พ้อ อ้ายเปลี่ยนที่ท่า หรือว่าหาเงินบ่ทัน งานแต่งเป็นหมั้น ใจน้องหวั่นเมื่อเปลี่ยน พ.ศ. พ้อหน้าผู้ใด ก็ถามไถ่ได้หมั้นแล้วบ่ คึดหาคำตอบบ่พ้อ ได้แต่รออ้ายมาร่วมงาน เพื่อนบ้านที่รัก เขาแต่งไปแล้วหลายคู่ อยากให้อ้ายฮู้ ว่าน้องอดสูใจจัง หากยังบ่พร้อม ใจบ่มักจักหมั้นเฮ็ดหยัง น้องคือไข่ห่างๆ บ่สมหวังส่ำยังขายหน้า คนซาเบิดบ้าน ว่าน้องหมั้นบ่มีมื้อแต่ง ผ่าหนาวเข้าแล้ง หามื้อแต่งบ่ได้เลยนะ ว่าที่เจ้าบ่าว บ่กล้าให้ข่าวเรื่องงานวิวาห์ น้องถูกหลายคนตราหน้า ให้ฉายาว่าม่ายค่าดอง สวัสดีค่ะ น้องสลา พฤกษา ดาวกระจายค่ะ หรือว่าน้องส้ม พฤกษา แกรมมี่โกลด์ กราบสวัสดีญาติพี่น้อง มิตรหมอแคน แฟนหมอกลอง พี่น้องหมอลำค่ะ ชาวอำเภอเปือยน้อย สู่ผู้สู่คนค่ะ เพื่อนบ้านที่รัก เขาแต่งไปแล้วหลายคู่ อยากให้อ้ายฮู้ ว่าน้องอดสูใจจัง หากยังบ่พร้อม ใจบ่มักจักหมั้นเฮ็ดหยัง น้องคือไข่ห่างๆ บ่สมหวังส่ำยังขายหน้า คนซาเบิดบ้าน ว่าน้องหมั้นบ่มีมื้อแต่ง ผ่าหนาวเข้าแล้ง หามื้อแต่งบ่ได้เลยนะ ว่าที่เจ้าบ่าว บ่กล้าให้ข่าวเรื่องงานวิวาห์ น้องถูกหลายคนตราหน้า ให้ฉายาว่าม่ายค่าดอง ขอบคุณค่ะ ขอบคุณเสียงปรบมือค่ะพี่น้อง โอ้ ออนซอนผู้มักม่วนหน้าเวทีเด้เนาะ บ่แม่นเนื้อคู่ข่อยซะติ อ้ายรุ่นนี้มีเงินเดือนเด้ อย่าว่าเนื้อคู่เท่าเนื้อสองต่อนพู้นตัวนั้น โอ้ อ้ ทางเลือกนะคะ ค่ะ ก่อนอื่นก่อนไกลค่ะ มือซิวของลูกสลา ปรึกษาแกรมมี่โกลด์ค่ะ กราบสวัสดีญาติพี่น้อง มิตรหมอแคน แฟนหมอกลอง พี่น้องหมอลำค่ะ ชาวอำเภอเปื่อยน้อย สู่ผู้สู่คนค่ะ บ่แม่นกฤษณาเด้อค่ะ ปรึกษาค่ะ แต่ว่ามามื้อนี้อันโค ใกล้ๆ กันนั่นล่ะ โควิด อาหารเป็นพิษกะสิ สระอาคือกัน อาหารเป็นพิษกะสิบวมๆ จังหน่อยนะ ขอบคุณนะคะ พี่น้องที่ติดตาม ครับ ผ่านทางช่องวัน 31 ค่ะ รายการศึกวันดวลเพลง เสาร์ 5 2020 ค่ะ ที่เพิ่งออนแอร์ทุกวันอาทิตย์นะคะ พี่น้องฝากติดตามนำแน่กันแล้วกัน มื้อนี้มาในรูปแบบหมอลำกลอนประยุกต์ค่ะ ควงคู่กับคุณพี่สมบูรณ์ปากไฟค่ะ พี่น้อง ม่วนซื่นโฮแซวนำกัน หลังจากผ่านช่วงโควิดมาค่ะ ครับผม ช่วงนี้มอบหน้าที่ให้สมบูรณ์ก่อนกันแล้วกันค่ะ สวดๆ ให้น้องสมนะครับ ดังๆ จักรอบครับพี่น้อง ครับผม ดีใจหมดพี่น้องครับ ดีใจหยัง ดีใจเพิ่นเอิ้นพี่อยู่ คันแม่นเขาหลงเอิ้นพ่อละ โอ้ย บ่กล้าลำนำเด้อ พ่อ เกือบแม่นหลุย พี่ก็ได้ดอก เกือบแม่นหลุยเนาะล่ะเนาะ อ่ะ ยกแรกให้ได้หมานครับพี่น้องครับ หาหม่องม่วนหม่องยินให้พี่น้องเฮาจักสองผลงานกลอนลำสะก่อน จั่งค่อยโค้ง จั่งค่อยอวย ลงหาเสียงปี่เสียงแคนเนาะคุณยายเนาะ นะครับผม มื้อนี้นะครับ พื้นที่หน้าเวทีเป็นต่ำๆ สูงๆ คันผู้ใดสิเต้นก็ระวังนะครับเด้อ เกี่ยวข้าวค่อยนั่งนั่นล่ะนะครับ ฝากต้อนจัดผลงานกลอนลำในรอบนี้นะครับ พ่อปู่น้องสมอย่าสะกองก้นเป่ายางก่อนลูกไผ่อยู่เด้อนี่เด้อ บ่ต้องสงสัยครับพี่น้อง ช่วงนี้อากาศแปรปรวนดุจ เสื้อผ้ามันก็เลยหด จักหน่อยแดด จักหน่อยฝน ละมาบัดนี้ เกี่ยวข้าวห้อยนางนอง แม่ลูกของทวินหา ข้าวเหลืองเต็มในนา ก็บ่มีกลัวยาน เราคอยตะวันสิมาช่วย ใจหนหวยยังบ่อยู่ ขาดแม่หนูคือจังบา มองดูป่าเป็นห่วงนาง ละมองดาวใดดาวสาง คือน้องพี่ยืนเคียงกัน เบิ่งโดนโดนซ้อมมัน ดังรูปฉันเอง นอนเฮียงนอง หน้าเวทีปังลำยาสนาบูดเลยเด้อพี่น้องเด้อ ยิ้มดีๆ เด้อ บ่ต้องกดดันนะครับ วันนี้ฟังสบายๆ บ่ต้องเป็นห่วงว่ากระดุมหมอลำหรือว่าซิปหมอลำสิแตกนะครับผม ค่ำแล้วนกกาบินกลับรัง พี่ยังเกี่ยวข้าวอยู่นาคนเดียว แฟนเอ๋ยจะไปทิ้งกลาดทิ้งเกี่ยว หน้าเกี่ยวก็ยังไม่มีเอวบาง โธ่เอ๋ยแล้วใครจะมาก็ฟัง พี่คอยน้องมาตาตาจ้องตาง ตะวันลับลงไปยังพี่ยืนคำคนคนเดียว เลี้ยวหาน้องสตาไม่พอแนวเจ้าตาใบกระด้างส่องแสงแสงเจ้าตะบน ยืนอยู่ต้นไทรหอมจะมาเงาราเย็ดน้ำเสอเธอไปแล้วลืมคนก็อยู่ข้างพนังนั่งหมูตาตั้งนั่งคอย คอยฉันคอยกินเหล้าเหงาใจ เจ้าจากไปเหลือแต่ความบาน เกี่ยวข้าวคอยให้ตู้เป็นผู้ทุกวัน จะได้เธอลืมคำมัน จากกันเหมือนตายดังเป็น เห็นคุณค่าบนโอชนะเป็นเจ้าคอยอยู่เด้แม่นี่ไม่สู่ลืมสองปองทาง คิดฮอดแม่ดอกกระถิน ที่เคยดมกลิ่นบนในของนาง เดือนกลับกลายเป็นปี แสนทวีคิดถึงเอวบาง เกี่ยวข้าวคอยน้องนาง ต้นต่อปางเขียวจนกรอบแดง ลึกแรงให้พี่ตรอมตรม มันคืนใจคม เหมือนดังคนง่อย คงเยียวยาไปนาน ทรมานเบื่อร้างลอยลอย ไม่เห็นใจค มันเพียวแก่นคำมาน้อง สายตามองห่วงเขา แต่ใจเฮามันฮ้อนมือ เจ้าบาดมือเลือดไหลอาบย้อย จะลอยให้บ่หวังดังปีนหมุนโลก จากคนละบนแล้วมาตาย ฮักคนหลายๆ ได้ยินบ่ ได้ยินบ่ เดี๋ยวแถมให้เจ้าพนักงานก่อนนะครับ เป็นกำลังใจให้คุณนายท่าน สว อีกหนึ่งผลงานเพลงครับ ฮักสาวเฒ่า มอบให้คุณนายท่าน สว ท่านสูงวัย ขอบคุณพี่บ่าวข้าวเหนียวกัน บ่าวข้าวก่ำกันแล้วกันนะครับผม หนุ่มหล่อนะครับ เป็นพิธีกรเปิดงาน เชิญทางประธานในพิธีนะครับ วันนี้ขอบคุณอ้ายไส้หลายๆ เด้ออ้ายเด้อ เหลือใจแค้น หาแฟนก็บ่มี มาเสียฟอร์มเฮายังหนุ่มส่ำนี้ คนฮักอยู่ไส เหงาใจเต็มที หนาวมาปีนี้ อยากจะมีคู่ใจ คอยเนื้อคู่เจ้าอยู่แห่งหนใด ทุนบ่หลายไม้ไวก็บ่ได้ จากใต้จนเหนือ ลมเหลือเหลือใจ หาแฟนบ่ได้และเปลี่ยวใจนอนแลง เหมือนบุญบันดาลได้พบพันสาวเฒ่า อายุเจ้าสิสบายไปยังแหง งามส่ำเฒ่าผู้สาวเจ้าปากแดงแดง ยามน้องแต่งเสน่ห์แห่งแพงใจ สาวส่ำนี้ 40 ปีน้องยังจบ หากได้พบน้องตอนเป็นสาวขึ้นใหม่ เจ้าคงจะงามโสภากว่าสาวใด บุญหลายดึกใจคัก มักสาวเฒ่า ห่างหรือไม่ตัวอ้ายจะหมายเอา คงสุดแสนแม้นในเคียงคู่เจ้า โอ้วาสนานำพาให้เฮา โอ้ยฮักสาวเฒ่า บ่ได้เจ้าอกแตกตาย เหมือนบุญบันดาลได้พบพันสาวเฒ่า อายุเจ้าสิสบายไปยังแหง งามส่ำเฒ่าผู้สาวเจ้าปากแดงแดง ยามน้องแต่งเสน่ห์แห่งแพงใจ สาวส่ำนี้ 40 ปีน้องยังจบ หากได้พบน้องตอนเป็นสาวขึ้นใหม่ เจ้าคงจะงามโสภากว่าสาวใด บุญมันหายถึกใจคัก มักสาวเฒ่า ห่างหรือไม่ตัวอ้ายจะหมายเอา คงสุดแสนแม้นในเคียงคู่เจ้า โอ้วาสนานำพาให้เฮา โอ้ยฮักสาวเฒ่า บ่ได้เจ้าคงอกแตกตาย ผู้เสื้อดำๆ เต้นอยู่ผู้เดียว มีไกลๆ ผู้หยับเข้ามาเด้อ อย่านั่งฮ้อนอยู่ซื่อๆ เด้อ แต่เก่ามันว่าคนนั่งฮ้อนนี่คนย้านผัว สวดๆ นะพี่น้องครับ เฮ้ย เรียกน้ำย่อยสองผลงานกลอนลำ พี่น้องเฮาก็ยังมักม่วนมักยินอยู่คือเก่านะครับ กล่าวขอบบุญขอบคุณหลายๆ ก็แล้วกันนะครับ